이건... 신비의 숲이잖아! 라라, 어쩌면 우리 엄마가 여기 계실 수도 있어! 그럼 비밀의 석포로 출발! 사라진 엄마를 찾아 떠나는 반짝반짝 대모험! 마법사! 너의 마법만이 영을 못 들일 수 있어! 라라, 신의 힘을 구하자! 올 여름 가장 아름답고 신비로운 숲속 어드벤처! 라라와 움직이는 비밀의 숲! 7월 극장에서 만나요! 나의 숲속에 만나요! 눈에 참여!